سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বাফে মাঝে মাঝে ফুছার লয় আরো, ও, জিতত তিতত নে, কিছু ফাইয়স টাইয়স নে? আর দোয়া this, বিড়ি ফুরাই গিয়ে ওডা। কেন জালেম বাফ চ। ফোয়ারে জুয়া খেলাত লাগাই দিয়ে। ফোয়ারে হারাম জিনিসর ট্রেনিং দিয়ে। মাদক যেন হারাম, জুয়া খেলাও। 3 নম্বরত হদ্দে মূর্তি পূজা। ইয়ান ইত্তের রাহ। 4 নম্বরত হদ্দে লটারি। লটারিও হারাম। এহন প্রশ্ন অইয়্যে দে হুজুর, মাদক সেবন গরন, জুয়া খেলা, লটারি, তিনিয়ান এক সিরিয়ালর গুনাহ, ইন এক ডইল্যা হাম। আরে মাঝদি মূর্তি পূজা উগ্গা কিয়ল্লাই গালাই দিয়ে দে? ইন গরুর জাগার মধ্যে কুরার ছা ঢুকাই দিয়ে ন মানে? মাদক, মদ, জুয়া, লটারি, ইন মানে এক তরিকার গুনাহ, এক সিরিয়ালর গুনাহ। নয় নে? এর মাঝদি আবার ওয়াল আনসব, মূর্তি পূজা উগ্গা ঢুকাই দিয়ে দে। হদ্দে ইয়ানর ব্যাখ্যা, ইয়ান হতা ব্যাখ্যা সম্পর্ক। মানে ইয়ান ব্যাখ্যা গরা ফরিবো বুঝিবল্লাই। তই ইয়ানর ব্যাখ্যা গরি দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে। কি? ও চাইয়ো, মাদক সেবন গরন, জুয়া খেলা, লটারি, ইন এনে কোরআনত মানা গরি দেরি, ইন কি এনে এইল্যা হারাম নে? এন মনে গরে বুলি, হারাম মান হদ্দুরর হারাম, ইয়ান বুঝাইবল্লাই মাঝখানে মূর্তি পূজা আনিয়েরে, মূর্তি পূজার হতা আনিয়েরে, আল্লাহর পয়গম্বরে আয়াতর তফসির গরেদ্দে, শারিবুল খামরি কাআবিদিল ওয়াসান, আই কাআবিদিল লাতি ওয়াল উজ্জা। মূর্তি পূজা গরন যেন গুনাহ, লাত উজ্জার পূজা গরন যেন গুনাহ, মদ ফান গরনও তেমন গুনাহ।